ผู้ขาอำเภอต้องอภิหารแล้วก็ครอบครัวพี่น้องของทางรถไป หันไปนะกูแล้ว พี่น้องรถไปมันไปฮอดที่คิด พุทธมาสันบอก แล้ว ครับ ไปเรื่อยๆ ครับ ทุกคนทุกกฎหมายนะครับ จะเป็นเราเงินกับหัวเพิ่นข้าเพิ่นเจ้าเพิ่นป้องตลอดทั้งพ่อแม่ มีอายุวรรณะสุขาพละ ที่ได้ลูกมาบวชนำบ่มันธรรมดาเลยครับ แล้วแต่งงานข่อยมาหาทนายสินข่อยเป็นผู้มาใส่บาตรอยู่นี่ บ่ได้ผู้เข้าเลยว่าได้ลูกบวชเนี่ย ผู้แสดงว่าเก่งแฮงเลย มหาภาษาเนี่ยกับพ่อใหญ่จ๋า รอมาหา ขึ้นได้แล้ว ให้ตั้งอกตั้งใจได้ลูกเด้อ เอาละ ให้อยู่ดีมีแฮง บัดพ่อใหญ่ครับ อยู่โดนบ่ได้ ปวดขา เอาครับ โอ้ ได้ฟังโอวาท ก็อยากบวชใหม่บ่สึกพุ้นล่ะ เอาอีพ่อพามาบัดนี้ เป็นหน้าที่พอดี นาคแก้วนาคบาทกันแล้วพอดี โอ้ย เต็มที่เลย จังว่าสู้กันนาค ก็ขอบคุณอีพ่อใหญ่ดม อีพ่อใหญ่ว่านนะครับ ผู้เป็นฮ่มโพธิ์ใบหนานะครับ ฮ่มไทรใบหนา ให้ลูกให้หลาน ได้เพิ่งพาอาศัย ได้ร่มเงาบุญนะครับ พิธีกร พิธีกร ขออนุญาตนาคมาถ่ายรูปจะเข้าเนี่ย โอเค โอเค เอามา มา มา พี่น้องท่านพระเสา พี่น้องท่านพระเสา โอ้ย ความเกลียดข่อยผู้ใดเนาะเมียนบัดนี้ บัดนี้ครับ ความเกลียดข่อยว่า โอ้ย คุณต้องโอนบ่ ต้อนรับพี่น้องทางบ้านพระเสาเด้อ ทุกผู้ทุกคน เชิญมาถ่ายภาพ มาถ่ายภาพครับ พ่อหน้าก่อนนะครับ ขอบบุญขอบคุณ อนุโมทนาสาธุ บัดนี้ก็สิมอบหมายให้อีพ่อพาม ทองดีนะครับ ที่หานำพาญาติพี่น้อง ได้บายศรี บายศรี พา บาย